สัตว์โลก ทุกชีวิตสรรพสัตว์ คนทุกคนบนโลกนี้ บ่เกี่ยวกับชนชาติศาสนาใดทั้งสิ้น แต่เป็นความรู้สึกที่อยู่ในใจ ที่อยู่ในความรู้สึกของทุกๆ คนเลย ต้องการความรัก ต้องการความเมตตา ต้องการความช่วยเหลือและแบ่งปันกัน บ่มีผู้ใดจักคนเลยที่ต้องการการทำลายกัน บ่มี นี่คือความรู้สึกของทุกชีวิตสรรพสัตว์ บ่ว่าคน บ่ว่าสัตว์ ต้องการการแบ่งปัน ต้องการการดูแล พึ่งพาอาศัยซึ่งกันและกัน จั่งว่า ตัวเฮาเองก็บ่ต้องการให้ผู้อื่นมารังแก ฉะนั้นเฮาก็ต้องบ่ไปรังแก เบียดเบียน ทำร้ายผู้อื่น เพราะความรู้สึกของแต่ละคนเบิดทุกชีวิตในโลกนี่แหละ บ่มีผู้ใดต้องการให้คนอื่นมารังแกข่มเหงเจ้าของ แน่นอน บ่มี เวลาลำบาก ก็ต้องการให้ผู้อื่นช่วยเหลือเหมือนกัน จึงว่าโลกนี้อาศัยความรัก ความเมตตา กรุณา ช่วยเหลือ มุทิตา บ่อิจฉาซึ่งกันและกันนะ โลกนี้ที่มีอายุยืนยาวได้ ก็เพราะว่าความรัก ความเมตตา ความกรุณา ช่วยเหลือแบ่งปันซึ่งกันและกัน ฉะนั้นการให้จึงเป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์และสัตว์ทั้งหลาย ถ้าเฮารู้แล้วว่าการให้นั่นแหละสิเป็นการเปิดใจ เปิดรับรู้ความรู้สึกในการช่วยเหลือแบ่งปัน หรือทำให้เกิดความไว้เนื้อเชื่อใจ วางใจซึ่งกันและกัน ฉะนั้นเฮาก็ต้องเริ่มต้นจากตัวเฮาเอง รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ทุกๆ คน ทุกๆ ชีวิตสัตว์ รักตัวเองทั้งนั้น ฉะนั้นเราก็ต้องไม่ไปทำร้ายผู้อื่น ช่วยเหลือแบ่งปันเท่าที่ทำได้ ฉะนั้นการให้จึงเป็นการสื่อสารที่ดีที่สุด ให้อาหารมั่ง ให้ยารักษาโรคมั่ง แม้ให้ที่อยู่อาศัยตลอดทั้งเครื่องอำนวยความสะดวกบางอย่างที่จำเป็น การให้คำแนะนำไปในทางที่ทำให้ชีวิตของคนผู้นั้น คนกลุ่มนั้น มีความสร้างสรรค์และดีขึ้น ให้รอยยิ้มเป็นการผูกมิตร เป็นการเปิดหน้าต่างใจเจ้าของเอง รับรู้ความรู้สึกซึ่งกันและกัน บ่เกี่ยวกับชนชาติศาสนาใดๆ ทั้งสิ้น ทุกชีวิตสรรพสัตว์ ทุกคนต้องการความรักความเมตตาด้วยกันทั้งนั้น ต้องการการแบ่งปัน โลกสิอายุยืน คนสิอายุยืน ก็คือการไม่ทำร้ายเบียดเบียนซึ่งกันและกันนั่นเอง มีเมตตาต่อกันนั่นเองนั่นแหละ แต่นี่โลกมันกลับกัน เพราะโลกนี้ขาดคุณธรรมและศีลธรรม บ่ได้เกี่ยวกันเลยกับเรื่องศาสนา ธรรมะ คือความจริงของทุกชีวิตสรรพสัตว์ ต้องการความเมตตา ต้องการการดูแลรักษาเอาใจใส่ซึ่งกันและกัน ไม่ต้องการความทำร้ายและเบียดเบียน ทุกชีวิตสรรพสัตว์เลย บ่เกี่ยวกับชนชาติศาสนา แม้กระทั่งสัตว์เดรัจฉานก็ต้องการแบบนี้เหมือนกัน ฉะนั้นเราจึงไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เริ่มต้นจากตัวเราก่อนนะ ถึงน้อยก็หนึ่ง ถ้าบ่มีหนึ่งมันสิมีสองได้จั่งใด และถึงน้อยก็หนึ่ง สร้างขึ้นมาด้วยตัวเฮาเอง ออกจากความรู้สึกเฮาเองจริงๆ นะ โดยจิตใต้สำนึก ความรู้สึกของแต่ละคนเป็นแบบนี้ ต้องการความรัก ต้องการความเมตตา พึ่งพาอาศัยซึ่งกันและกัน ไม่เบียดเบียนซึ่งกันและกัน ต้องการแบบนี้ทั้งนั้นเลย บ่ต้องเว้าเรื่องศาสนานั่นศาสนานี่ ศาสนาเป็นบางครั้งก็เป็นเรื่องของความเชื่อ ไม่ใช่ความจริง คนก็เลยเอาความเห็นตัวนั้นแหละ บางอย่างศาสนาก็ใช้มาเป็นอิทธิพลในการเป็นผู้นำคน หรือหลอกใช้ หลอกใช้เด้ บ่คือพุทธศาสนาบัดนี้ อันนี้ชื่อว่าพุทธธรรม ธรรมะคือความจริง บ่มีการหลอกลวง บ่มีการหลอกใช้ แต่ให้ทุกคนฝึกหัด ให้ทุกคนพิสูจน์ได้ด้วยใจ ด้วยความรู้สึกของตัวเอง ความจริงแล้วเนี่ย ความคิดของแต่ละคนบังคับกันบ่ได้ บ่มีผู้ใดเอาความคิดไปบังคับความคิดกันได้ บ่สามารถสิบังคับให้เชื่อได้ ฉะนั้น ธรรมะ ซึ่งเป็นความจริงของทุกชีวิต พุทธะจึงเป็นหนทางที่ทุกคนสิเดินเข้าไปพิสูจน์ตัวเอง พิสูจน์ได้ด้วยตัวเองนะ การทำความเคารพนอบน้อม หรือยินดีกระทำตามนี่ ก็อาศัยความที่ตัวเองเข้าไปพิสูจน์ได้ เพราะพุทธศาสนานี่บ่มีการบังคับ ไผสิวิจัยวิจารณ์แบบใดได้ทั้งนั้น เป็นอิสระเต็มที่ในการคิด เป็นอิสระเต็มที่ในการกระทำตามนะ ธรรมะจึงเป็นทางออกของทุกชีวิตสรรพสัตว์ได้ ส่วนเรื่องของโลก ปัญหาของโลก โลกแก้โลกไม่ได้ เพราะเอาตัณหาไปแก้ตัณหา เอาความอยากไปแก้ความอยาก แก้บ่ได้ มีแต่เอาธรรมะคือความจริงนี่แหละไปแก้ ให้ยอมรับความจริงนะ ธรรมที่พระเจ้าสั่งสอนแสดงมาสามารถแก้ได้ทุกอย่าง แม้กระทั่งการเกิด จั่งว่าทุกคนก็จริงๆ แล้วก็ต้องการความรักความเมตตาซึ่งกันและกันเด้ ไปทางใดก็ต้องการมิตร ต้องการมิตรสหายเพื่อน มีรอยยิ้มที่แบ่งปันกัน ถามไถ่กัน มาแต่ทางใดน้อ ไปไสน้อ กินข้าวหรือยัง พวกเจ้าเมื่อยบ่ กินน้ำก่อน แนวมื้อนี้ นี่คือทุกคนต้องการแบบนี้ทั้งนั้นแหละ เอธิโอเปียก็ต้องการแบบนี้ อเมริกาก็ต้องการแบบนี้ อินเดียแดงก็ต้องการแบบนี้ ทุกคนเลย ทุกชีวิต ล้วนแล้วแต่มีความรู้สึกอย่างนี้ด้วยกันทั้งนั้น นี่คือธรรม นี่คือความจริง นั่นแหละ เฮาเริ่มจากตัวเฮานะ เป็นหยังในพุทธศาสนาของพระพุทธเจ้าแต่ละองค์แต่ละองค์ คือมีอายุยืนยาวต่างกัน พระพุทธเจ้าปทุมุตตระ พระพุทธเจ้าอโนมทัสสี มื้อนี้อายุเขาเจ้าเป็นหยังคือเป็นแสนปี เพราะเขาเจ้าอาศัยความรัก ความเมตตา ความพึ่งพาซึ่งกันและกัน แบ่งปันซึ่งกันและกัน ไม่ทำร้ายเบียดเบียนกัน อายุของเขาเจ้าก็เลยยืนถึงแสนปี ของพวกเฮาเด้ 100 ปี หรือ 80 ปีเท่านั้นเอง โลกนี้เต็มไปด้วยความเห็นแก่ตัว เต็มไปด้วยความเบียดเบียน เอาเถอะ ถ้าทุกคนมีจิตใจ ไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ทั้งหลาย คนผู้นั้นสิขึ้นชื่อว่าธรรม คือความจริงของบุคคลผู้นั้นด้วยความบริสุทธิ์ใจที่ไม่มีความคิดที่จะทำร้ายเบียดเบียน ธรรมตรงนั้นแหละจะรักษาบุคคลผู้นั้น ถ้าผู้ใดมั่นใจในธรรมตรงนี้ มั่นใจในความรู้สึกนี้ได้ ก็ให้ทำตัวเองเป็นหนึ่ง เป็นตัวอย่าง นี่ก็ยังว่าเริ่มต้นจากตัวเฮาเอง จิตใจต้องเข้มแข็งเด็ดเดี่ยว คนที่มีฐานะครอบครัวแนวใดก็ตาม มีความรู้น้อย มีความรู้มาก หรือใดก็ตาม สุดท้ายแล้วเฮาก็เพียงแค่หากิน เพียงแค่รอวันตาย หากินซ่ำตาย แต่ละคน แต่ละคน แต่ว่าในรูปถ่ายที่ตั้งไว้ฝาโลงนั่น ห้อยไว้บ้านนั่น เขาจะเล่าถึงเรา ถึงความดีหรือถึงความเลว บางคนก็อดซะมันตายเนี่ย แต่มันเลว เพราะมันบ่มีน้ำใจ มันน่าสิตายแต่โดนแล้ว บักห่านี่ อีห่านี่ แต่ถ้าเป็นคนดีเด้ เสียดายลาวเด้ ลาวอยู่บนโลก ลาวช่วยเหลือ ลาวแบ่งปัน ลาวให้คำแนะนำ เนี่ย นั่นแหละ จั่งว่า มันสิเหลือแต่ตำนานเรื่องเล่า คนที่เฮ็ดให้คนอื่นเคารพนับถือได้ โดยบ่มีการบังคับ โดยบ่มีเล่ห์เหลี่ยมกลไกกุศโลบายใดๆ ทั้งสิ้น ก็คือคนที่แสดงความรัก แสดงความเมตตา ช่วยเหลือแบ่งปันให้กับผู้อื่นได้ ทั้งมนุษย์และอมนุษย์ คนและสัตว์ โดยไม่หวังสิ่งใดตอบแทน คนผู้นั้นจะได้ถูกเคารพนับถือยกย่อง กล่าวมายาวนาน มีพระพุทธเจ้าเป็นต้น นี่ พระพุทธเจ้า พระพุทธเจ้า และคำว่าพุทโธหรือพระพุทธเจ้า ที่เฮาว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ คือมีความเคารพนอบน้อมยาวนานมาตลอด ณ กาลไหนๆ เป็นอนันตกาล อนันตสังไขย ความยาวไกล ชื่อของพระพุทธเจ้าทุกพระองค์กล่าวขานมาอยู่ในจิตของทุกๆ คนที่สำนึกหรือระลึกหรือเดินตาม นั่นแหละ พระพุทธเจ้าบ่ได้แบ่งว่าองค์นั้นองค์นี้ พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้า พวกเฮาเคารพนับถือโดยบ่ได้บังคับ บังคับบ่ได้ของพวกนี้ ต้องความบริสุทธิ์ใจที่เห็นคุณค่า คุณค่าของความจริงที่พระองค์แสดง คุณค่าของตัวเอง ประสบการณ์ของตัวเอง ที่พระองค์แสดง แล้วเฮาก็ไปเปรียบเอากับสิ่งที่พระองค์แสดง คำเว้าพุทธเจ้าเป็นอมตะตลอดอนันตกาลสังไขยอยู่แล้ว นั่นแหละ เรียกว่าแม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บเป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบายนี่ก็เป็นทุกข์ อยากได้สิ่งใดแล้วไม่ได้สิ่งนั้นดั่งใจก็เป็นทุกข์ ความตายก็เป็นทุกข์ สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น เป็นอมตะแน่นอน เพราะทุกสิ่งทุกอย่างล้วนแล้วแต่เป็นอนิจจัง หาความจีรังยั่งยืนไม่ได้ เป็นอนัตตา สุดท้ายแล้วก็แตก กายทำลายขันธ์ ทุกสุขอย่างแตก ทำลายทั้งเบิดเลย แม้แต่โลกนี้ สุดท้ายก็ต้องมีวันแตกดับเหมือนกัน โลกก็แตกดับ ภาษาหยังกับชีวิตเฮาสั้นๆ เฮาเป็นหยังคือบ่นำจิตใต้สำนึกของเฮาเองที่ต้องการความรักความเมตตา จริงๆ แล้วทุกคนน่ะ ต้องการความรักความเมตตา ฉะนั้นต้องแสดงความรักความเมตตาของตนเอง ด้วยการช่วยเหลือ ด้วยการแบ่งปัน วิธีการที่สิแสดงอะไรคือการให้ การให้เป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์และสัตว์ทั้งหลาย ให้รอยยิ้ม ให้ใบหน้า ให้อาหาร ให้การแนะนำทาง ให้สิ่งที่อำนวยความสะดวกช่วยเหลือ แม้กระทั่งให้กำลังในการช่วยเหลือซึ่งกันและกัน เริ่มต้นจากเฮาเองนั่นแหละ ทุกคนปรารถนาแนวนี้เบิดแล้ว บ่มีทาง สัตว์เดรัจฉานก็ต้องการแนวนี้ สิไปว่าอิหยังกับคน ถึงว่า ถ้าเฮาเอาธรรมตัวนี้ เอาความจริงตัวนี้เข้าสู่ความรู้สึกเจ้าของเองนะ แล้วเฮาสิเห็นคุณค่าของตัวเอง และเห็นคุณค่าของธรรม และธรรมตัวนี้จะทำให้เราเป็นผู้อยู่โดยไร้ความกังวล เฮาสิบ่มีกังวลในชีวิต ในการใช้ชีวิต อยู่ก็สบาย ตายก็หายห่วง นี่แหละ ถึงว่า ทุกคนทำตนเองนั่นแหละ เป็นหนึ่งก่อน ทุกคนทำได้เด้นะ บ่ยากเด้ สายยิ้มให้กันซื่อๆ นั่นแหละ เอาความรู้สึกจริงๆ แบบนี้ออกมาแสดงต่อกันซึ่งกันและกัน เอาล่ะ พอ